এনে এক্কান হেফজহানা, এই আঁরার ইব্রাহিম তারা, নেজাম তারা, আঁরার হুজুরর উসিলায় দিয়ে, যিয়ান মহিলা অলর হেফজহানা। আঁই ফুরুষর উগ্গা হেফজহানা গরিবাল্লাই আঁই 8-9 বছর ফইল্যা চিন্তা গইজ্যুম, কেন গইজ্যুম। হারন হেফজহানাত কি ফরিমানে ফেরা, হেফজহানাত কি ফরিমানে হষ্ট, যিবা হেফজহানা ফরিচালনা ন গরে, ইবার দ্বারায় বুঝন হনো অবস্থাতেই সম্ভব ন। এই যিয়ান দি ফুরুষ, অনরা মনে ন গইজ্জন, আঁরা ফেফারে ফত্রিকায় ফেসবুকে বউত জাগাত দেইদ্দি, ফুরুষর হেফজহানা নিরাপদে রাখন সম্ভব ন দিলে বউত জাগা ন আছে। এডের ভুতর এরহম অউনর হইলে আতত লই মহিলা অলর হেফজহানা গইজ্যে দে, ইবার সাহস হত বড়, ইবার খিয়াল হত বড়, ইবার মহাব্বত এই কোরআনর প্রতি হত বড়, ইন কি কল্পনা গরন সম্ভব? তো আঁই অনরারে বেশিক্ষণ হতা হই বেশি জ্বালাইতাম ন, বিরক্ত গইত্তাম ন। শুধু এক্কান হতা অনরারে মনত গরি দিতাম চাইর, ইয়ান অদ্দে আঁরার ছোড হালত্তুন আঁরা অনরা মুরব্বি অল যারা আছন, আঁরা ফন্নাঘর ফইজ্যি। পর্যায়ক্রমে ফন্নাঘর গেইয়ে গই। ইবা অইলদে পরিকল্পিতভাবে মুসলমানত্তুন ধর্মকর্ম যাইবাগুর উগ্গা পরিকল্পনা গরি সকালর ফন্নাঘর গেইয়ে গই। ইবা কিন্ডারগার্টেন গেইয়ে গই। অনর ফরে এহন ফুরো মাদ্রাসার সিস্টেমত্তুন, ধর্মর সিস্টেমত্তুন আঁরারে আস্তে আস্তে বাইর গরি দের। এই বাইর গরনর ভিতরেও আল্লাহর অশেষ রহমত দে, আঁরার ভিতরে আল্লায় কিছু মানুষ সৃষ্টি গরি দিয়ে, ইতারার ভিতরে কিছু কলবত ইতারার কিছু রহমত দিয়ে দে, ইসলামর যাতে খেদমত গরিত ফারে, ধরিত ফারে, গরিত ফারে। টিঁয়া থাকিলে দে এই ভালা হাজত ব্যবহার গরিত ফারিবো। 1000 কোটি টিঁয়া থাকিলে 50 জনর উগ্গা মাদ্রাসা তৈয়ার গরিত ফারিবো, চলাইত ফারিবো, এরম হনো সম্ভব না? এরম হনো ক্যাপাসিটি আছে না? আল্লায় যদি কবুল ন গরে, অনত্তে 1000 কোটি টিঁয়া থাকনর ফরও এক টিঁয়াও এডে দান গরি নিবার সুযোগ ন ফাইবেন। আর আঁরা মনে গরি দে কি, বিয়াগ্গুনে মানে দিবার সমত হদে উয়া মসইদর গিরিল্লান দান গর, মদরসাত 2000 ইটে দান গর, মনে গইজ্যি দে। আঁই দান গইল্লাম দে হডে মসইদত। আল্লাহ খরাতল্লা গরি দে না? দান আল্লাহরে গরা গিয়ে দে না? মদরসাত দান গইল্লে কি অইবো, ন গইল্লে কি অইবো? আরে যা কিছু গরা যার মসজিদত হন, মাদ্রাসাত হন, মদরসারে অনে দান ন গইত্তে লাইগ্গন, মসজিদরে অনে দান ন গইত্তে লাইগ্গন। আঁরার এড়িয়ার সিস্টেম অদ্দে, দুনিয়ার সিস্টেম অদ্দে, আঁরা যদি তোরা মোরা হন লইলে ফইসা হামাই, 2 ঘন্টা জাগা লই, এক্কান ঘর ভাড়া দি, ওই ব্যাংকত ডিপিএস গরি কিল্লে, হয়তো বুড়া হালে আঁত্তে যেত্তে সমস্যা অইবো, আঁই ইয়ত্তুন দিয়েরে চইল্লুম। তো আঁই এই বুড়া হালে সমস্যা অইলে ইয়ত্তুন দি ন চলি, আঁর জীবনত সমস্যা ন আই ফানি চলিয়ে না, আঁত্তে আর ব্যাংকত ডিপোজিট গরন ফরিবো না। তো আঁই ব্যাংকত ডিপোজিট ইবা ন গরি, আঁই আঁর লাই উগ্গা ডিপোজিট গরি, দুনিয়ার সমস্যার লাই ন, আখেরাতর যেত্তে সমস্যা অইবো, কিয়ামতর ময়দানত এই সমস্যার মইধ্যে ওই ডিপোজিটটা ভাঙিয়েরে যাতে আঁই জান্নাতত যাইবার সুযোগ ফাই, নবীর দিদার গরিবার সুযোগ ফাই, ইয়ান গইল্লে আঁরা বিয়াগ্গুনলে বেশি ভালা ন না? আল্লায় আঁরারে এডে যারারে আইন্নি, আল্লায় যারারে কবুল গইজ্যে তারা আইস্যে দে। আল্লায় যারারে কবুল ন গরে, ইতারা এডে আইয়ন সম্ভব ন অয়। সর্বশেষ এক্কান হতা হই, primary school, high school, মারামারি আছে না উগ্গা? ফোয়া মাইয়ের বা গ্রুফা গ্রুফি মারামারি, primary school, high স্কুলত যেদ্দুর সমস্যা আছে, মেট্রিক পর্যন্ত, দাখিল মাদ্রাসাত এদ্দুর সমস্যা আছে না? নাই। এবার এহন অনর এই দাখিল মাদ্রাসার ফরে ইবা আলেম অইয়্যে, ফাজেল অইয়্যে, কামেল অইয়্যে, এডে যাই গোলাগুলি, মারামারি, মাইয়াফুয়া লই ধরাধরি আছে না নাই? ইস্কুলত 10% আরবি আছে। হ পার্সেন্ট? 10% আরবি। এই 10% আরবিল্লাই এসএসসি ফইয্যন্ত অনরার ফোয়াছা মাইয়া যেদ্দুর ভদ্র থাকে, যেদ্দুর সুন্দর চরিত্র থাকে, কলেজত যেত্তে ইবা অপশনাল অই যাগই, চরিত্র ইয়ান আর থাকে না, বেশ সময় যাগই। ইউনিভার্সিটি যঅনর ফরে শুরু অয় না মারামারি? কিয়া? এডে আর ধর্ম নাই হইলে শেষ এক্কেবারে। তইলে বুঝা যাদ্দে, আঁরা আঁরার ধর্মর ভিতরে থাকি, আঁরার পরিবাররে যদি আঁরা ধর্মীয় অনুশাসন অনুসরণ গরিবার মতো তৈয়ার গরিত ফারি, দুনিয়া এবং আখেরাত দোনোয়ান আঁরাল্লাই মঙ্গল অইবো। অনরা প্রত্যেকরে অসংখ্য অসংখ্য ধন্যবাদ। ধন্যবাদ জানাই আঁই এই হাফেজা অলরে, যারা শিক্ষা দান গইজ্জে, ইতারা বেশি পরিশ্রম গইজ্জে এবং যারা পরিচালনা গরের, ইতারা কি পরিমাণে হষ্ট গরের, হইলাম ধরনর উগ্গা হেফজহানা যদি হনিকে পরিচালনা ন গরে, ইবার দ্বারা হনো অবস্থাতেই বুঝন্নান হনো অবস্থাতেই সম্ভব ন। একবার এর ভিতর গেলি, তো সহযোগিতা টিঁয়া দি ন শুধু, কেউ টিঁয়া দিবো। ফইসাওয়ালায় যদি 1 লাখ টিঁয়া দে, ইবাত্তে 1 কোটি টিঁয়া আছে দে, ইয়াত্তুন 1 লাখ টিঁয়া দিবো দে। ফরিক্ষার নম্বর ইয়ে দে 100-তে হাডিলি, যত বেশি ফাই তত বড় ফাস। আর এই ধর্মীয় হাজর মইধ্যে সিস্টেম ইবা নাই, সিস্টেম অদ্দে আর উগ্গা। অনে টিঁয়া দিয়ন দে 1000, হ টিঁয়াত্তুন 10 টিঁয়া দিয়ন, অনত্তে আছিল দে 100, ইয়ত্তুন দিয়ন দে 10 টিঁয়া, ফইসাওয়ালাত্তে আছে দে 1 কোটি টিঁয়া, ইয়ত্তুন দিয়ে দে 1 লাখ টিঁয়া, ফাসর জাগাত নম্বর অনরগান বেশি। হারন অদ্দে, উয়াত্তে 1 কোটি আছে দে ইয়ত্তুন দিয়ে দে 1 লাখ। অনত্তে 100 টিঁয়া আছে দে ইয়ত্তুন দিয়ন দে 10 টিঁয়া। এই যদি সম্পদর হিসাব লই হিসাব গরে, ওইবার তুলনায় অনর স্থান বহু দূরে। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে বুঝিবার তৌফিক দান গরক। আঁরা প্রত্যেকরে আল্লাহ এবং আল্লাহর রসুলর সন্তুষ্টি মতো আঁরার পরিবারর জীবন, আঁরার সমাজ জীবন, আঁরার দেশর প্রশাসনিক জীবন পরিচালনা গরিবার তৌফিক দান গরক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।